มาเรื่องสมเป็นหอบแม่ใจแม่ดัดคลั่งคลาบันดัดหอนบันนาสมันแต่เพียบอ้องจ้าเมดัดงอมเคว้งซ้ำบัญชีกาดัดงอมรอดทางกับพี่จีรุ่งมาเรื่องดัดงอมรอดทางกับพี่จีรุ่งมาเรื่องสมเป็นหอบแม่ใจจีสมาระได้คลายคลั่งคลิ้วคลาสมเป็นหอบแม่ใจจีสมาระได้คลายดัดคลั่งคลาบันดัดหอนบันนาสมันแต่เพียบอ้องจ้าខ្ញុំបាទសូមលំអរកាយគោរពជម្រាបសួរសម្តេចជ្រុងអាយឧត្តមលោកជំទាវលោកលោកស្រីទូរទស្សនិកជនដែលកំពុងតែតាមដានទស្សនាកម្មវិធីផ្សាយរបស់ទូរទស្សន៍ជាតិកម្ពុជាជាទីគោរពនៅវិមានសន្តិភាពនាព្រឹកថ្ងៃសុក្រទី15ខែមីនាឆ្នាំ2024នេះសម្តេចមហាបវរធិបតីហ៊ុនម៉ាណែតនាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជានឹងអញ្ជើញដឹកនាំកិច្ចប្រជុំពេញអង្គគណៈរដ្ឋមន្ត្រីដោយមានការចូលរួមពីសមាជិកសមាជិកានៃរាជរដ្ឋាភិបាលដែលមានឯកឧត្តមឧបនាយករដ្ឋមន្ត្រីឯកឧត្តមរដ្ឋមន្ត្រីនិងឯកឧត្តមលោកជំទាវជារដ្ឋមន្ត្រីនៃបណ្ដាក្រសួងស្ថាប័នទាំងអស់នៃរាជរដ្ឋាភិបាលកម្ពុជាដើម្បីនឹងពិភាក្សាក៏ដូចជាឆ្លងទៅលើរបៀបវារៈសំខាន់សំខាន់ចំនួន3ដែលទី1នោះគឺពាក់ព័ន្ធទៅនឹងសេចក្តីព្រៀងគោលនយោបាយជាតិស្តីពីការលុបបំបាត់ជំងឺអេដស៍និងជារបៀបនៃកម្មវិធីអេដស៍សម្រាប់ឆ្នាំខាងមុខរបៀបវារៈទី2គឺពាក់ព័ន្ធទៅនឹងសេចក្តីព្រៀងកម្មវិធីវិនិយោគសាធារណៈ3ឆ្នាំរំកិលនិងរបៀបវារៈទី3គឺពាក់ព័ន្ធទៅនឹងសេចក្តីព្រៀងនៃការបង្កើតរដ្ឋលេខាធិការដ្ឋានអាកាសចរស៊ីវិលទូរទស្សនិកជននៅក្នុងកិច្ចប្រជុំអង្គគណៈរដ្ឋមន្ត្រីនាសប្តាហ៍ទី2នៃខែមីនាឆ្នាំ2024នេះមុននឹងឈានចូលទៅដល់កិច្ចពិភាក្សាក៏ដូចជាឆ្លងទៅលើរបៀបវារៈសំខាន់សំខាន់ទាំង3ដែលខ្ញុំបានលើកឡើងខាងលើនេះសម្តេចមហាបវរធិបតីនាយករដ្ឋមន្ត្រីនឹងអញ្ជើញមានប្រសាសន៍ថ្លែងទៅកាន់បងប្អូនជនរួមជាតិតាមរយៈកម្មវិធីផ្សាយផ្ទាល់ពិសេសនេះដើម្បីបានធ្វើវឌ្ឍនភាពអំពីសភាពការវិវត្តថ្មីៗប្រកបដោយវិជ្ជមាននៃសង្គមនិងសេដ្ឋកិច្ចកម្ពុជាជាពិសេសសមិទ្ធផលហេដ្ឋារចនាសម្ព័ន្ធថ្មីៗដែលសម្រេចបាននៅក្នុងរយៈពេលកន្លងទៅក៏ដូចជាលទ្ធផលប្រកបដោយផ្លែផ្កានៃការដឹកនាំរាជរដ្ឋាភិបាលនីតិកាលទី7នៃរដ្ឋសភារបស់សម្តេចមហាបវរធិបតីនាយករដ្ឋមន្ត្រីចាប់តាំងពីការដឹកនាំឡើងកាន់តំណែងជាផ្លូវការពីថ្ងៃទី22សីហាឆ្នាំ2023រហូតមកដល់ពេលនេះគឺមានរយៈពេលប្រមាណជាជាង1ឆមាសហើយដែរជាពិសេសសម្តេចមហាបវរធិបតីនាយករដ្ឋមន្ត្រីនឹងបង្ហាញជូនជនរួមជាតិអំពីភាពជោគជ័យយ៉ាងត្រចះត្រចង់នៃដំណើរបំពេញទស្សនកិច្ចការងារទៅកាន់ប្រទេសនានាជាមិត្តនៅលើពិភពលោកជាពិសេសនោះគឺវឌ្ឍនភាពក៏ដូចជាលទ្ធផលនៃការអញ្ជើញចូលរួមកិច្ចប្រជុំកំពូលពិសេសអាស៊ានអូស្ត្រាលីដើម្បីអបអរសាទរខួបអនុស្សាវរីយ៍លើកទី50នៃការបង្កើតភាពជាដៃគូសន្តិភាពរវាងអាស៊ាននិងអូស្ត្រាលីដែលភាពជាដៃគូនិងភាពជាទំនាក់ទំនងរវាងអាស៊ាននិងអូស្ត្រាលីគឺបានឈានដល់ភាពជាដៃគូយុទ្ធសាស្ត្រគ្រប់ជ្រុងជ្រោយហើយសម្រាប់កិច្ចប្រជុំកំពូលពិសេសដើម្បីអបអរសាទរខួបលើកទី50គឺបានប្រព្រឹត្តទៅនៅឯទីក្រុង Melbourn ប្រទេសអូស្ត្រាលីកាលពីថ្ងៃទី2ដល់ថ្ងៃទី6ខែមីនាឆ្នាំ2024កន្លងទៅនេះទូរទស្សនិកជនងាកមកចាប់អារម្មណ៍ទស្សនវិជ្ជារួមនៅឯសាលប្រជុំនៃកិច្ចប្រជុំពេញអង្គគណៈរដ្ឋមន្ត្រីនាវិមានសន្តិភាពទីស្តីការនាយករដ្ឋមន្ត្រីនាព្រឹកថ្ងៃទី15ខែមីនាឆ្នាំ2024នេះនៅមុនការអញ្ជើញដល់របស់សម្តេចមហាបវរធិបតីនាយករដ្ឋមន្ត្រីយើងឃើញថាសមាជិកសមាជិកានៃរាជរដ្ឋាភិបាលគ្រប់រូបទាំងអស់គឺបានអញ្ជើញមកដល់នៅក្នុងបន្ទប់ប្រជុំនាវិមានសន្តិភាពហើយថ្នាក់ដឹកនាំនៃបណ្ដាក្រសួងស្ថាប័នដែលជាសមាជិកសមាជិកាមានឱកាសបានជួបគ្នាដើម្បីពិភាក្សាក្រៅផ្លូវការនៅមុនកិច្ចប្រជុំពេញអង្គបានចាប់ផ្ដើមទូរទស្សនិកជនជាទីគោរពនៅក្នុងឱកាសនេះខ្ញុំបាទក៏សូមអនុញ្ញាតរំលឹកជូនអំពីលទ្ធផលសង្ខេបនៃដំណើរទស្សនកិច្ច
ก็โดยจีการเชิญจูรุมกับประชุมกัมพูลปิเซระบาดสำนักมหาบวรทบดีนายุรัฐมนตรีในขนงกับประชุมกัมพูลปิเซอาเซียนออสเตรเลียได้สำนักบานเชิญดักนอมคณะปฏิพูจวนขปุในริรัฐพิบาลกัมพูชีเชิญเตยจูรุมกับประชุมนุกาลปีดามคายมินีชนามปีปวนมาภัยบุญนี้ในขนงนู้ยังเคยทาตามการจีนระบบไอจอดอมแอนโทนีอัลบานิซีนายกรัฐมนตรีออสเตรเลียสมเด็จมหาบวรทบดีฮุนมานายนายกรัฐมนตรีในประเทศจีนในจักรกัมพูชีบานดักน้อมคณะปฏิพูจวนขปุ่งอันเชิญจูรุมกับประชุมกัมพูลปิเซอาเซียนออสเตรเลียดำใบออบออซาโตคู่บรรลุสาวรีเลือกตีหาซับในตำแหน่งตำน้องเพียบจะได้กู้อาเซียนออสเตรเลียดับบานประพฤติในตีกรงเมลบอร์นประเทศออสเตรเลียปิดง่ายตีประมุ่ยบาสมโตปิดทั้งไงตีปีดอลทั้งไงตีประมุ่ยคายมินีชนามปีปอนมาเผยบุญสมจุมเรียบดาทานในขนงการประชุมกัมพูลปิเซนุประมุขธนาดักนอมอาเซียนในออสเตรเลียบานปีนัดลาวงอัมพีกัจสหปฏิบัติการกราบสสสดอมสหกุมจังใบระบบอาเซียนขนงระยะเปิลหาสับชนามกันลองมกจีปิเซวัฒนาพิบสมรัยบานสำคัญสำคัญบนตอปิกาบงการในพิบจะได้กู้ยุทธศาสตร์กรุบจรงชโรยในชนามปีปอนมาเผยมุ้ยพร้อมจังบานกำหนดตึกดาวอนาคตสำหรับดับบอลแตงปีต้นตำหนึ่งกาบรรจบออยบานชับในแผนกาสกรรมเพียบทำไมปีปอนมาภัยปรำปีปอนมาภัยปรำบุญในขนมเกตประชุมกัมพูลปิเซนุบานอนุมัติไอกิซาสำคัญสำคัญจำนวนปีตีมวยคือเสกได้ประกาศร่วมระบบธนาดักนอมอาเซียนออสเตรเลียเสด็จปีเพียบจะได้กู้สำหรับสันติเพียบในวิบลเพียบดังตีปีเสกได้ทลายกาตีกรงเมลบอร์นเสด็จปีเพียบจะได้กู้สำหรับอนาคตในขนมเกตประชุมดอตรจัตรจังนุดได้สำนักมหาบวรทบดีนายกรัฐมนตรีในประเทศจีนในจักรกัมพูชีบานกู้บังฮันถาโดยกาบซาพิจอบขณีระเวียงกตาผู้มาซะหนึ่งและคณะรุมอาเซียนออสเตรเลียคือจีดไดกูดอสนัตสนาลจับตังปีบานคล้ายจีดไดกูสันตินีดมบงเกบังอัครบอาเซียนตำแหน่งตำแหน่งอาเซียนออสเตรเลียบานรีลุดลวกันแต่คลังลางคลังลางจีลมดับหนึ่งนอมหมกในอัฐประยาวเจาะสดายสำหรับประชีจุนระบายเยิ้งหนึ่งเชียนดอลกาบองการพิบจะได้กูยุทธศักดิ์กรุบจรงช่วยในชนามปีปอนมาภัยมวยสำหรับมหาบวรทบดีนายกรัฐมนตรีกบาลพลายจิตหาตมเนตตมน้องระเวียนอาเซียนหนึ่งออสเตรเลียตายแต่โชว์เลือบมนองปรัชนารุ่นขนมการเลือกกลมปุ๊บสันติพิบสเทระพิบหนึ่งวิบลพิบในขนมดมบอนบ่อยพ่ายเลือกการกรุบขณีเตวิงเตมอกการชื่อเจาะหนึ่งการพัดดอลพอลประโยชน์เตวิงเตมอกพองได้อาศัยโดยอาเซียนในออสเตรเลียมีสักการณ์อุปโภคกำนันเศรษฐกิจดอตรจัตรจังโดยคณีสำแดงมหาบวรทบดีนายกรัฐมนตรีบานคู่บัญชีปีสระสำคัญในขนมการอนุวัติประกอบโดยประสิทธิภาพในกิจพร้อมเพียงพิจิกรรมเปียหุพิกีดันบินสระโดยจิกิจพร้อมเพียงบังการดับบอลพิจิกรรมเซรีอาเซียนออสเตรเลียนอเวลส์ลังดังกิจพร้อมเพียงพิจิได้คู่เศรษฐกิจกรุบจรงช่วยดับบอลหากัตถาอสับจิตดามดังกาโจจิทโฮร์มินในพิธีสาธิปีสดายปีการเฟอร์วิสาวตนากรรมในกัจพรมเปลี่ยนดาลหายกับจีพิษาอังเลธา AANZFTA ออยบานต้อนเปลวเลียสำนักมหาบวรทบดีกบาลสวากุมดอยพัดดาวกายกจตุกดะระบบออสเตรเลียขนมกาจมรุ่งตำแหน่งตำแหน่งเศรษฐกิจจมวยดับบอลอาเซียนนี้นั่งกาดใจในโกลนโยบายสไดปีวินโยกยุทธศาสตร์เศรษฐกิจอาเซียนนี้ระบบออสเตรเลียชูตัวชนะปีปอนสายสับในขนมโอกาในกาประชุมกัมพูลปิเซนุสำนักมหาบวรทบดีนายกรัฐมนตรีก็บันเลือกหลังในดัมเรกาการบรรทออปงเรื่องการพลัดพโดระเวียงประชิดชนดังประชิดชนได้บันบัญเจตหาประชิดชนในดัมบอนอาซีอาคเนตตุลบันในอัฐประโยชน์จิตจารันอัมพีกาอบรมประกอบโดยคนพิบขปุระบบออสเตรเลียตามระยะอาหารุปกรออสเตรเลียสำหรับอาเซียนออสเตรเลียสำหรับกลุ่มนักด้วยประเด็นปาริวัติการดิจิทัลอาเซียนนั่งจุ่มนิ่งสำหรับเปลอนาคตนั่งอาหารุปก็ออสเตรเลียวอดสำนักมหาบวรทบดีกบาลชลิตโอกาสทลายยำนกุลดอลออสเตรเลียจมพุพิบจะได้กู้ออสเตรเลียสำหรับกำหนดด้วยประดามเฮทาเรจนาสมปวนนั้นจมพุการกอมโตรระบอกลุ้น
ดอลกัมพูชีปงเริงสมัติเพียบมนตรีริชกากัมพูชีหนึ่งวิสัยไอเกจุนในขนงกาอาพิวัตเอโกโลซีในเพียบจะได้กู้ระเวียงรัฐหนึ่งไอเกจุนนี่คือจีคลอมซาสำคัญสดายปีวัฒนาเพียบลัตพอลดอตรจัตรจังแปะปอนต์ตันหนึ่งดำเนินการอัญเชิญโจรมกับประชุมกัมพูชีเซอาเซียนออสเตรเลียดำไปออสซาโตคูบเลือดที่ฮัสซ์ในตำแหน่งตำแหน่งพิพิธภัณฑ์กู้ระเวียงอาเซียนในออสเตรเลียได้สำนักมหาบวรทบดีในยุโรปมาไต้บ้านอัญเชิญดักนอมคณะประธานผู้จวนขบุในริรัฐพิบาลกัมพูชีแต่การตีกรองเมลเบิร์นประเทศออสเตรเลียกล่าวปิดดามค่ายมินิชนำปีปอนมาภัยบุญในเปิดบันทึกที่นี้ในมณฑลบาเกตประชุมเป็นอังดำใบฉลองหนึ่งปีพิศาแต่เลือดบีบระสำคัญแต่งใบสำหรับมหาบวรทบดีหนึ่งในยุโรปมันไตรหนึ่งอันเชิญทลายกันไตลมอัดแปะปอนแต่หนึ่งลัตตพอลก็โดยจีพลายปากกาได้การเจงปีดำนาบ่มเป็นตุสนาเกตการเงี้ยแต่การตีกรองเมลบอนประเทศออสเตรเลียมณ์หนึ่งเชียนโจดอลกาปีพิศาแต่เลือการฉลองระบีบระสำคัญแต่งใบดาลขยมบาดบานรีบรอบคังดำตุรกีสนิกชนจิตติกรุปขยมบาทสมอาณาญาตรมลึกจุมรีบจุนทากัดประจุมเป็นอังคณะรัฐมนตรีในประเทศไทยสกตีดับแรมไขมินีชนามปีปอนมาภัยบุนิได้ดักนอมดอยสำดัชมหาบวรทบดีฮอนมาไนท์ในยุรัฐมนตรีในประเทศริจินาจักรกัมพูชีนั่งปีพิศาก็ได้จิตชลองเลือระบีระสำคัญจำนวนใบตีมุ้ยคือสิกระไดเปลี่ยนโกลนโยบายเชียร์สดายปีการลบบำบัดจำนวนเอสหนึ่งเจริพิบกรรมวิธีเอสสำหรับชนามปีปอนมาภัยใบปีปอนมาภัยประบายตีปีสิกระไดเปลี่ยนกรรมวิธีวินิยกสาธารณะใบชนามรมกลสำหรับชนามปีปอนมาภัยประบายชนามปีปอนมาภัยประปีหนึ่งตีใบสิกระไดเปลี่ยนอนุกัดสดายปีการรีบจำหนึ่งการประพฤติรบรถเลขาธิการฐานอากาศจอซีเวลขจมัดส่งจมรีบจุนทานในขนมยุทธศาสปัญจกาวนำหนักกาลตีมวยระบบฮริรัฐพิบาลนิติกาลตีปรำปีในรัฐสภีก็บานใจแปะปอนตนังกางีเลือกกมปุสกภีประชิจุนตามระยะกาปดลจีเซวาครบลำดับสกภีจีสกอลเอาบานตุลมตุลีจมวยคะแนนนุกกากัดบันทอยพอลปะปอลดลบองกอจีฮันิภัยดอลสกภีก็ตรบานดัจจ์จีกรรมวิธีในขนงโกนโยบายระบบฮริรัฐพิบาลกัมพูชีพองได้จมวยคะแนนนุกกากรุบกรองฮันิภัยในการฉลองฤทธบาทในจมูกฉลองสกอลนีเนียก็โดยจีการครุบกรองในการฉลองจมูกเซมเซนจีพิเศษจมูกเอ็ดก็ตระบานใจนั้นยกจัดตุกดักในขนมยศศักดิ์ปัญจกาลดำนักกาลตีมวยผ่องได้ให้จีรุ่มปัญหาจมูกเอ็ดนี่ตระบานริจรับทับพิบาลยกจัดตุกดักนั้นดักเจนจีการไปที่โกลิโยบายชีดนีเนียสำหรับการลบบ่มบัดจมูกเนนุริจรับทับพิบาลก็บานดักเจนในการไปที่สำหรับการลบบำบัดจมูกเอ็ดออยกับออยเลงจีปัญหารำคาญดอลปัญหาสกปรกสาธารณะในตรมชนำปีปอนมาภัยปรามพองได้จมูกในนุกจมบัดส้มอาณาจมรีบจุนทาแปะปอนแต่หนึ่งการเงียประโยชน์ประชังจมูกเอ็ดนี่ได้จีรบีบระตีมุ้ยในกิจประชุมเป็นองคณะรัฐมนตรีในแปะกันดาลไขมินีชนำปีปอนมาภัยบุญนี่ได้จีรบีบระสำคัญประมุขริรัฐพิบาลหนึ่งสมาชิกในริรัฐพิบาลหนึ่งเลือกยกเตอร์ปิเพสานุขชมบัตสมอนุญาตจมเรียบจูนอมปีลัตพอลก็โดยจีวัฒนาพิบได้สำหรับบ้านแปะปอนตนังกางีเอ็ดนี้คือกัมพูชีจีประเทศมุ้ยในประเทศแตงพรำปีในขนมสกอลลูกได้สำหรับบ้านโกลดาวเก่าซับขนมชนำปีปอนดับพรำปีการสำเร็จบ้านในโกลดังนี้คืออาศัยโดยมีการควบคุมอย่างคลั่งปีริรัฐพิบาลกัมพูชีนั่งกาโจรมประกอบโดยการปฏิญญาจัดปีองค์การสังคมสิวลขนมกาชลายตอบก็ปันใต้ตัวใบจีกัมพูชีตัวบานโชคใจแบบนี้ก็ด้อยการชลายตอบพิจารณาตระบานควบคุมคางกระอุบความตรอทวิกาปีประพุขังกระไรให้นักนงนุริรัฐพิบาลกัมพูชีคือบานปัญญาจัดนักนงกาบัญจบเอสได้จิกากรมเรียมกรมไฮดอลสกภีบสาธารณะในชนามปีปอนมาภัยปรำตุสนาวิสัยในกาประยุทธ์ก็โดยจีในแผ่นกายุทธศาสตร์จีตตุลมตุลีนังเปียหุวิสัยชลายตอบนังเมโรเอสนังจมือเอสเลือกที่ปรำคือกัมพูชีขมิ้นเอสประชาชนแต่งอ้อมีนสุขภาพหล่อประสานนั่งมีนสุขมาลภีบ
สำหรับประเทศเปิลคามุกที่พิเศษในขนมดำนักการอันตรากาลคือยังเตรียมจะประดามพลับประตูพนักกุมนัดในขนมกาเกตนั่งจมรุ่งโนวินวัตได้ปุ่งเรื่องดอลเมกเตพีบจมรุ่งพีบจะได้กู้ในขนมกาบังการกัจจะปฏิบัติการดำใบสำราญทุสนาวิสัยในแผ่นกายุทธศาสชีตคือกัมพูชีขมิ้นเอ็ดประชิดจนแตงอ้อมิ้นสกปรีบหล่อประสานั่งมิ้นสกมาลพีพองได้ขณะบัตรส้มอาณาจักรจมรีบรมลึกทาในขนมนิติการกันลองเตยในริจรธาปิบาลกัมพูชีกรมการดักน้อมมารบสมดายแก่มหาสินาปฏิดิโจฮุนเซนจีนิยุรัฐมนตรีในขนมดำนักการเป็นดุสมดายแตงแต่อมปิวนิวอมินกายช่วยร่วมจีจารันจีแต่มุ้ยในขนมธนาจีดหนึ่งธนากรามจีดดำใบชลอยตอบแต่หนึ่งปัญหาบรรจบเอสในชนามปีปอนมาภัยพรำจมพุกาปัญญาจัดจีโกนโยบายดอรังมอมนี้ตรายแต่ปลายคลายชี้สกรรมแบบพิบเจสดายโดยโชเลโกลกากาโชร่วมประกอบโดยท่ามวันปีเพียกีแปะป้อนก็โดยจิมเบียนใจในขนมแผ่นกายุตสะระบบริรัฐาภิบาลได้จีจมนุ้ยดอกพนัยเซ็งๆในกษัตริย์กาเนื่องใจจมเล็กจะตู้ข้อเท้าในขนมกาประยุทธ์เนื่องจมวิเอ็ดได้จีการวิธีอัตภิบมุ้ยระบบริรัฐาภิบาลกัมพูชีพองได้แม้กระทั่งพิบในกรุบกำรัดคือเตาแต่สลบกุลกาในแผ่นกายยุทธศาสตร์จิตคือการจูรุ่มวิพีกตีนในขนมกาสำรับบานกุลได้กายสะพรัมกายสะพรัมดังกายสะพรัมประกอบโดยธรรมวันสัมมาหารณกรรมหนึ่งเจริพิบในการฉลอยตอบมีโรคเอ็ดส้มจมริบได้ทาแผ่นกายยุทธศาสตร์จิตได้ทุกกาแต่เลือปัญหาเอ็ดนี้คือพระดาวติดพิบจีเปะหุวิสัยโดยมีการจูรุ่มปีครุบพิกีเปะป้อนแตงรับทาปิบาลหนึ่งได้กูเปะป้อนดำใบประสัตพิบในการฉลายตอบการีลดาลเมโรกเอ็ดให้การคัดคอมปรังปลายในระบบกระทรวงสถาบันสำหรับสำรวจหนึ่งได้กูเปะป้อนเตรียมบานในน้อมในขนมกากรุบกรองอนาวัตโดยไอ้เตลือสกรรมพิบการงี้หนึ่งพันการยุทธศาสตร์ดับบานกำหนดพองได้ตัวรัฐนิกิจุนสำหรับตัดพิบรวมแต่ฟอนต์แต่หนึ่งการงี้ประโยชน์ประชังหนึ่งจมือเอติดเสาคือกัมพูชีสำหรับบ้านรัฐพอลอย่างตระจัดตระจังตามระยะการคัดคอมปรังปรายทื่ออเมียนวัฒนาพิบกู้ไอกอดสำกอลในขนมกากัดบอนทอยอัตราเปรวลังตกเมรุกเอ็ดเลือมนุษย์เป็นไว้อายุปีดับพรำดอลไซส์ปรำบุญชนำทะเลจ่อปีมวยบีปรำปีเพริ่ยขนองชนำมวยปอนปรำบุญรอยกายสปรำใบมกตรมโซนบีปรำใบเพริ่ยขนองชนำปีปอนดับนังมกดอลโซนบีปรำเพริ่ยขนองชนำปีปอนดับปรำบุญจับตั้งปีชนำปีปอนดับการฉลองทำไมในเมรุกเอ็ดบานทอยจ่อหกสปีเพริ่ยในขนองลูกการในฉลองทำไมประมาณจีปรำใบรอยแปดสเนขนมชนามปีปอนดับประบายหายบ่ายยังกิดปีชนามปีปอนดับการสลับได้แตะตรงจนหนึ่งจมูกเอ็ดบานทอยช่อมอกสายสับประบายพิโรยคือมอกประมาณใบปอนใบบาสมโตมุยปอนใบโรยเนขนมชนามปีปอนดับประบายสมจมรีบได้ทายยุทธศาสตร์จักรกรระบบริรัฐาภิบาลดำเนกาลตีบุญในนิติกาลที่ประมุ่ยในรัฐสภากันลองตื้อหนึ่งยุทธศาสตร์ปัญจกาลดำเนกาลที่มุ่ยในริรัฐาภิบาลกัมพูชีนิติกาลที่ประปีนี้คือสถาบันบัญชีฉบับปีกุลดาวโดยดาอภิบาลกิจล้อในกันดาลอภิกรมในการอภิวัตประเทศประดาลอัตภิบดลการอภิวัตทุนทินมนุษย์การฟื้นปิปตกรรมเศรษฐกิจการงี้วิสัยไอกิจุนนั่งการอภิวัตประกอบโดยปริยาบันนึงเจริญภิบจิปิเซรบิบริยาแปะปอนแต่นึงการงี้เอ็ดนี้ตรายบานอนวัตในขนมพายกายุทธศาสตร์อภิวัตจิตได้รู้มันโจลโกลได้อภิวัตประกอบโดยเจริญภิบนั่งโกลได้อภิวัตริยาเปลวเวงเซนติเอตได้บานบังไฮในขนมจักรขวิสัยระบบริรัฐาภิบาลนังกุลได้อภิวัตระยะเปลวเองได้บานบังไฮในขนมจักรขวิสัยระบบริรัฐาภิบาลได้จีพันตีบังไฮพลอยชุบตื้อธนาจีประเทศดันเมียนจำนวนมัชชุมกำรัดขบุในชนามปีปอนสามสับนังจีประเทศดันเมียนจำนวนขบุในชนามปีปอนห้าสับ
ริจรัฐพิบาลกัมพูชีปัญญาบรรจบเอ็ดดัลจิกากรมริมกรมไฮดัลสกปรีสาธารณะดัลสรอบแต่นึงกูได้อภิวัตประกอบดาวเจริญพิบตีใบที่นี่อ่อยมนุษย์กรุบไว้มีนสกปรีล้อนึงเลือกกมพูสกมาลพิบรอบบรรจุเตียงการตุลบานเสวาจีสกอลขนมกาบองกาเมรุกเอ็ดเสวาสกปรีพลอยเพชรนึงสกปรีบรรตอปุ้ยนึงเสวากรรมพิบาลครึ่งยินเสวากรรมกัดบรรทอยกรุธนากรมกุลได้อภิวัตประกอบดาวเจริญพิบตีใบมีนโกลดาวปีดาวเตะตรงตัวหนึ่งเมโรกเอทจมูกเอทโกลดาวใบจอยใบนุ๊กคือบรรจบเอทดาวจิกากรมริมกรมไฮดาวสกปรีสาธารณะในชั้นนำปีปอนสามซับหนึ่งโกลดาวใบจอยปรำใบคือสำหรับอัยบ้านในการครบดันดับสกปรีจีสกอลการตัดตู้บานเสวาไทยตอมสกปรีประกอบดาวกุนอภิบสวัสดิภิบประสัตถ์เพียบนึ่งมีนอสบสารวันได้มีนดำไหลสำรุมสำหรับมนุษย์กรุบกรุบขณีจมพุพันกายุติศาสตร์เชียร์ตุลุมตุลีหนึ่งแปะหุวิสัยชลายตอบหนึ่งเมโรกเอ็ดจมือเอ็ดเลือกตีพรัมกันลองเต๋อคือประเทศกัมพูชีขมิ้นเอ็ดประชาชนแต่งอ๋อมีนสกปรีหล่อประสาหนึ่งมีนสกมาลพิบได้จากหุวิสัยนี้คือสรอบตัวหนึ่งจากหุวิสัยในแผ่นกายุติศาสตร์เชียร์สำหรับบังกาไทยต้อมหนึ่งพิบาลบนโต๊ะเนจจมือเอ็ดหนึ่งการโรคขนมวิสัยสกขาพิบาลหายการสำหรับกู้ได้การซับหนึ่งการซับในชนะปีปอนมาภัยกันลองเต๋อในขนมการลบบัตรการจำลองเมรุกเอ็ดทำไมในกัมพูชีในชนะปีปอนมาภัยพรัมตามระยะการดอลในการไทยต้อมหนึ่งการพิบาลประกอบดาวิกุณภิบขปุสำหรับเนปตุกเมรุกเอ็ดเนจจมือเอ็ดหนึ่งเนจจมือการมรุกขนมวิสัยสกขาพิบาลได้นี่คือจีวัฒนาภิบหนึ่งจียนกาในกรรมวิธีนโยบายระบบริรัฐาภิบาลกัมพูชีดำใบชลายตอบแต่นังกาประยุทธ์ประชังจมือเอ็ดเมโรกเอ็ดก็โดยจีกาปงริกบันไทม์แก่หายทาเจริพิบในกรรมวิธีเอ็ดในชนามปีปอนมาภัยใบปีปอนมาภัยปรำใบการตายลมอดยังรงจำตามดานลัตพอลในสิกได้ประกาศระบบองกพิบแนะนำปีอริยรัฐาภิบาลแปะปอนตึงนังสิกได้กาใกล้ประชุมเป็นอังคณะรัฐมนตรีในประทังไอจีดับพรำค่ายมินิชนามปีปอนมาภัยบุญในพองได้ตัวตั้งในกิจจนเจตีกรุบรบีวรยะตีปีในการประชุมเป็นองคณะรัฐมนตรีในประทังไอศกนี้คือนังปิพิษาตื่นเลือดเสกใดเปลี่ยนกรรมวิธีวินิยกสาธารณะใบชนามรมกลปีปอนมาภัยปรำปีปอนมาภัยปรำปีแปะปอนตนังกรรมวิธีวินิยกสาธารณะใบชนามรมกลนี้ตามได้ไอ้กระซ่าได้ชมบัดบานสาวจิ๋วคือบานบังหายเคยยอมปีกากรุบกรองยนกาในกากรุบกรองประกอบแต่โดยกายทางอภิบาลกันล้อจีปิเซนบังหายยอมปีกรรมวิธีนี้ดำเนินเตะติงกาวินิยกมกบันดาต้นในขนมประหริจินจักกัมพูชีแต่งในถนัดชีดหนึ่งถนัดกราบชีดดำเนินเถื่อยังน้าปงรังดอลกาเทนีบานประกอบโดยเจริญเพียบนู้กาอภิวัตปฏิจิตรบายงจมูกเนื้อบาตามไอกระซาในกรรมวิธีวินิยกสาธารณะใบชนามรมกลกันลองเต๋อได้บานรีบจอมลังโดยกระซูงแผ่นกาในประหริจินจักกัมพูชีบานดังอัมพีนิยมบันไดในแผ่นกายุทธศาสตร์ชีตสำหรับการวินิยกสาธารณะใบชนามรมกลคือชี้ไอกระซามุ้ยอย่างสำคัญสำหรับการครุบโครงการวินิยกนั้นการอภิวัตเลวิสัยสาธารณะในกัมพูชีสมจิมเรียบจุนทาจับตังปีชนะมวยปอนปรำบุญรอยกายสับประมุยกระซุ่มแผ่นกาเจเนตตุลคอตรายในขนมการรีบจำกรรมวิธีวินิยกสาธารณะใบชนะรมกัลเจริญรอชนะดำใบฉลายตอบแต่นั้นอัติพิบสำหรับริรัฐาภิบาลกัมพูชีสำหรับดำไรกายจำนวยการวินิยกดัลจิตต้นมวยดอสำคัญนั่งจีจำนวยปัจจัยเกติในขนมการอนุวัตพองได้ในขนมการรีบจำกรรมวิธีวินิยกสาธารณะใบชนามรมกลคือบานจับประดามปีชนามปีปอนดับบาสมโตปีชนามปีปอนประมุ้ยปีปอนประใบกระโดดจีมกดอลชนามนี้คือจีกรรมวิธีด้านหนึ่งตรายบานได้เช่นสำหรับใบชนามขามกติดคือชนามปีปอนมาภัยประมปีปอนมาภัยประมปีบนตัวปีริรัฐาภิบาลนิติการมุนบานได้เช่นผ่านการสำหรับการครุบครองการวินิยกสาธารณะชนามปีปอนมาภัยปีปีปอนมาภัยบุญ
ขีมัดซุ้มอนุญาตจุ่มริบจุนทาโกลบ่มน้องในการวิธีวินิจโยกสาธารณะใบชนามรมเกลปีปอนมาภัยปีปีปอนมาภัยบุญดัลจีการวิธีสำหรับดัลจีกาดัชเชนดอยริรัฐาภิบาลอนัตมุนคือบานบังฮานอัมพีต้นนัยในกรมรงวินิจโยกดัลมีนอัติภิบขบุหรบกระทรวงสถาบันในริรัฐาภิบาลกัมพูชีดัลจีโกนโยบายมีนใจในขนมยุทธศาสตร์จะติดก้อนดำเนินการตีบุญนังจีพันตีจังอลพลอยสำหรับการอนุวัตโกนโยบายดัลมีนใจในขนมการอภิวัตยุทธศาสตร์อภิวัตจีดพองได้ให้สำหรับการวิธีวินิจโยกสาธารณะใบชนามรมกลในขนมนิติการตีพรำปีรบริรัฐาภิบาลดัลดังน้อมโดยสำนักมหาบวรทบดีนายกรัฐมนตรียังรุมพึ่งทานนั่งบังการประสิทธิภาพในการครุบครองการวินิจโยกสาธารณะในขนมประริจินจักรกัมพูชีระบายยังเอาการแต่มีนประสิทธิภาพไทม์ทีสจีพีเซ่แต่ตีนบรรดาวินิจโยกันมอกบรรดาตนวินิจโยกไทม์ทีสหายจมูกในนุกก็ปงริการวินิจโยกในขนมประเทศได้มีนวินิจโยกันจีจนจิตขมายเอาการแต่จารันลางไทม์ทิสนำใบเฟย์ยังน้าบ่งการออกกะกางี้จมรุ่นผลิตภัณฑ์ในการนำเชิงปุ่งริกตุ่มฮุ้มเศรษฐกิจได้ยังอาจจะตกทากาวินิยกนี่คือจีจลกรมวยอย่างสำคัญนะสำหรับจมรุ่นดอลกาอภิวัตเศรษฐกิจหนึ่งสังคมระบบยืงเอาการแต่ริจมรันไทม์ทิสสอบติดตามจากโควิดไซด์ได้ริจรถทับิบาลบานกำหนดพองได้ตุลาการสังเกตจนจิตีกรุบหนึ่งจิตีเมตรัยนี่คือชีคลำซาตรุตรูแปะปอนต์หนึ่งสาวดาในกรรมวิธีวินิจโยกสาธารณะใบชนามรุมเกลได้เตรียมบานอนวัตจับตังปีชนามปีปอนประมุยกันลองมอกกรามการดักน้อมอรบหริรัฐาภิบาลนิติกาลมุนมุนก็โดยชีมกดอลนิติกาลทำไมนี้รีจรถทาพิบาลกัมพูชีในแต่บันโตยกจตุกดะจำพูกาวินิจโยกสาธารณะในขนมประริจินจักรกัมพูชีรบยืงได้ขนมนู่รีจรถทาพิบาลนิติกาลทำไมคือในแต่บันโตยกจตุกดะสำหรับการครุบครองเลือกการเงี้ยวินิจโยกใบชนามรุมเกลสำหรับชนามปีปอนมาภัยปรัมปีปอนมาภัยปรัมปีข้างบกพองได้ตุรกีสังเกตจนจิตติกรุปนั่งจิตติเมตรัยในเป็นเลยยังเคยท่าสมาชิกสมาชิกาในริจรถาภิบาลดัลเบียนไอจดอมอุปนิยุรถมนตรีไอจดอมติสรถมนตรีนั่งไอจดอมลูกชิมติวจีรถมนตรีในกระทรวงสถาบันนี้จีสินาธิการบริรถาภิบาลกัมพูชีบานอัญเชิญโจดัลกับไอเกติยุในขนมซาลประชุมเป็นองคณะรถมนตรีในประเทศไทยติดปรามคายมินีชนามปีปอนมาภายใบนี้ดำใบเตรียมและคณะสวากุมจมพูวัตเมียนดออุดงอุดอมระบบสำดัดมหาบวรทปดัยนายกรัฐมนตรีขนมเดียมเชียประมุกในริจรถทาพิบาลกัมพูชีอันเชิงดักนอมปิงองคณะรัฐมนตรีดอมิ้นอัธนัยนีวิลีปรกนีกราบปีกาอันเชิงจะรวมกันประชุมโดยพตัวในวิมีนสันติพิบตีสไดกาคณะรัฐมนตรียังก็มีสมาชิกสมาชิกาในการประชุมดัลบานจะรวมตามระยะประปอนออนไลน์ตามประปอนวิดีโอดัลมีนธนาดักนอมสถาบันในธนากราบชีตมีนไอยดอมลูกจุมติวจีอาภิบาลในคณะอาภิบาลริทนิคัยก็โดยจีประเทียนสถาบันนีนีดัลจีเซนาธิการบริจรถาภิบาลจีปิเซแปะปอนเต็งนึงวิสัยแต่งใบขังเลือមានដូចជាអញ្ញាធោអេតមានដូចជាស្ថាប័នដែលពាក់ព័ន្ធទៅនឹងការវិនិយោគសាធារណៈក៏ដូចជាស្ថាប័នដែលពាក់ព័ន្ធទៅនឹងការងារអាកាសចរស៊ីវិលក៏នឹងចូលរួមតាមប្រព័ន្ធវីដេអូដើម្បីបានទទួលជ្រាបនៅលទ្ធផលនិងកិច្ចពិភាក្សាដ៏មានអត្ថន័យនិងមានសារៈសំខាន់បំផុតសម្រាប់ជាតិយើងនៅក្នុងកិច្ចប្រជុំពេញអង្គដ៏មានអត្ថន័យនាពេលកណ្ដាលខែមីនាឆ្នាំ2024នេះផងដែរទូរទស្សនិកជនជាទីគោរពនិងជាទីមេត្រីខ្ញុំបាទសូមអនុញ្ញាតជម្រាបជូនថានៅក្នុងរយៈពេល
เชียงประมุ่ยขายในการดักนอมระบบริรัฐาภิบาลนิติกาลที่ปรำปีได้ประสบใจปีกาบชนาวประกอบโดยเพียบเสรีตรมตรึงหนึ่งยุติท้อเยื่อเชื้อเรือบานเมดักนอมดอชนาวดังใบบรรทออเว้นดักนอมริรัฐาภิบาลกัมพูชีเอาสมรจบานในสเทระเพียบทีนี้บานในสันติเพียบตู้แจงปฏิขนงโปรตีกระโดดเชี่ยวบังการกัจจะปฏิบัติการจมวยหนึ่งบรรดาโปรตีนีนีจิมต์ในขนงลูกสมัติพอลเชียชั้นบานสำหรับเจนจิรูเบียงจีเฮทาราชนาสมบัติรูปวันยังเมียนโดยจีสเปียนเมียนโดยจีพลอยอากีสาเทียรณาจีดามตรายบานสมโพธดาอัยปราประจีพลอยกาจีบรรทบบรรทบปิเศษติดนุสำหรับมหาบวรทปไดในยุรัฐมนตรีบานประกาศดาเจนในการวิธีโกนโยบายอัตภีพจำนวนประมุ่ยจำน้อยได้บานประกาศดาอัยอนวัตกาลปีมดดมนาชนามปีปอนมาภัยใบตีมวยนุคือเปียปอนตันดังกาปงริกาครบดันดับสกภีพจีสกอลได้ดักน้อมอนวัตโดยกระทรวงสกาพิบาลบ่าตีปีคือเปียปอนตันดังกรรมวิธีดำใบเลือกกบุกกาวินิยกนั่งจุมรุ่งระวิ่งเศรษฐกิจแต่งขนมประปอนกลายประปอนตีใบคือเปียปอนตันดังกรรมวิธีวิจมรุ่งวิสัยกสิกรรมตามระยะกาเจริญรื้อมนตรีจมดีนกสิกรรมหนึ่งดอลมนตรีกสิกรรมในตามบรรดาคมสังกัดได้มีนสกรรมภิบกสิกรรมก็โดยเฉพาะองค์การจีกันจบเฮรันปตินสำหรับตัวตรงดอลวิสัยกสิกรรมตีบุญคือแปะปอนเต็นหนึ่งกรรมวิธีในกาเลือกกลุ่มผู้กาตัดตุลบานสีวาไทยตอมสกปรกหายตีพรำคือแปะป้อนเตือนนั้นการไปที่การเงียดได้จีการยกจตุกดะระบบริรัฐภิบาลในขนมนิติกาลตีพรำปีในรัฐสภีระบบยังตัวเทสเนจิจุนจิตีกรุปนังจิตีเมตรัยตามระยะการประชุมเป็นอังในทั้งไงนี้ในมณกาปิพิสาฉลองตัวเลือกระเบียบสำคัญสำคัญแต่งใบยังนังรมเพิงทาตัวตูบานในบอดมีนทำไมปีสำดักทปไดประมุกในริรัฐาภิบาลกัมพูชีอมปีสภิบกาดังกาวิวัฒน์ทำไมประกอบโดยเวชมีนระบบริรัฐาภิบาลก็โดยเชี่ยระบบสังคมเศรษฐกิจระบบยืงกรมการดักน้อมระบบสำนักมหาบวรทปไดในยุโรปมันไตรในขนมนิติกาตีปรำปีในรัฐสภีระบบยืงตัวเทศนิกชนจิตติกรุปขยบาทสมอนุญาตชมรีบจุนโดยลมอัดเปียปอนตันดังกรรมวิธีโกนโยบายได้ประมุขริจรัฐาภิบาลบานประกาศจีกรรมวิธีอัตภิบในชนามมุนดมลายชนามปีปอนมาภัยใบในมุนในบันทึกฉบับบานเลือกหลังลอยสองไข่ตามการจองจำระบบฉบับกลายโลมินกาควาจันหลอกตรองประการนั้นฉบับสมอนุญาตอ่านบ่มเป็นบันทึกคือทาริจรัฐาภิบาลในขนงนิติกาลตีปรำปีในรัฐสภีบ่อยยืงคือบานได้เจนในยุทธศาสปัญจกาลชิมวยหนึ่งจมรุ่งการอนุวัติการวิธีนโยบายอัตภิบแตงประมุ่ยดับบานอนุวัติก็โดยเฉพาะกะได้เอาอนุวัติตั้งปีมุ่นดำเนินชนามปีปอนมาภายใบหมกมาเลยได้ที่มุ่ยนุคือรูมีนกาปงริเซวาไทยตอมสกภีบชุบตะโรกาครบดันดับสกภีบจิสกอลที่ปีกาบันดอกบันดาลจมนิ่งวิจิจิเวียหนึ่งปัจเจกติดายุวิจุนหมกปีครูซาไกรครอหนึ่งครูซาเงียรงฮันิภัยในตุเตียงประเทศที่ใบกาทเฟิร์สทับบันลูปนิยกรรมการวิธีเชียดจมลุยสังคมดายครูซาไกรครอหนึ่งครมจนเงียรงครูในขนมครูซาไกรครอหนึ่งครูซาเงียรงฮันิภัยในขนมกรีมีนวิบัติเศรษฐกิจนังครีมีนอสันตีบุญคือการได้จังในยุทธศาสตร์ในปีการอภิวัตเศรษฐกิจกลายประปอนอ่อยมีนรัฐเพียบโจลขนงเศรษฐกิจขนงประปอนนังอาจจะตูบานพอลประย้อยปีประปอนความปีสังคมพลอยกาตีพรำคือการได้จังในยุนกาสำรับสำรู้นังการวิธีเฮรันปฏิญสำได้เลือกสู้ผลิตกรรมโรคตีพซานังและซาลุมนังทลายกสิพอลสำคัญสำคัญขนงกำรัดสำรุมตีประมุ่ยคือการดักปงรีมนตรีปัจเจกติกาศิกรรมแต่กรุบคมสังกัดดัลมีนสกรรมพิบกาศิกรรมในตูเตียงประเทศนั่งรีบจำอ่อยมีนจีสมาคมกาศิกรในตามตีจุนบอดพองได้นี่คือจีการวิธีนโยบายอัตภีพแตงประมุ่ยดัลประมุกริยรัฐภิบาลบานประกาศดาวอยอนวัตไฮกัมปงใต้สำรับบานวัฒนภีพกูจิตีมตนาบมพดในขนงนิติกาลตีปรำปีในรัฐสภีดัลสำรับบานประกาศตั้งปีมุนดำนัชนามปีปอนมาภัยใบหมกมาเลย
เปียปอนต์ตนึงวัฒนพิบในการอนุวัตการวิธีอัตพิบแตงประมุ่ยนี้ยังเคยทางการวิธีตีมุ้ยเปียปอนต์ตนึงการปดดอลสิวาไทยตัวมสกพิบชุบตโรกาครบดันดับสกมาลพิบจีสกอลได้บานประกาศดาวอนุวัตการปิดไงตีมาภัยบุญตุลาชนามปีปอนมาภัยใบสดายปีการปงริกวิซาลพิบมูลนิธิสมัทท้อดอลครูซางีรงฮานิภัยสรอบเปลนังกาสมโพธดาวประประจิพลกามันตีเปจีดเดโจสันติพิบพองได้สมัติพอลนังโกลโยบายอัติพิบนี้คือบานจับประดามปีกาประดอลเสวาไทยตอมสกพิบจูนดอลครูซางีรงฮันดิภัยประมาณจีเจียงสายสปรามเมินครูซาสมานดังสมาชิกสรบประมาณจีเจียงมุยเลียนกันละเนี่ยเนาะตามระยะกาประประมูลนิธิสมัติทอสกาพิบาลพองได้แปะปอนตนังกาปุงรีเสวาไทยตอมสกพิบเอาอิมินกาครบดันดับจีสกอลนิติสาวกาลปีทงไงตีบาดับบุญใครบาสมตุทงไงตีดับใบใครมีเนียชนามปีปอนมาภัยบุญกันลองตื้อนอไอปีทีสมโพธดาอิปราปราจีเพลกาบนที่เป็ดเดจโจไซน์กอทมนอไอสระกอทมใครกันดาลสำนักมหาบวรทปไดนิยุรัตมันตรีบานเมียนประสาจูนดอลจูนรวมจีดออยเมียนกาไทยตอมสกปรีบจมูกเนนุโซมแต่ตัวโยกในการวิธีนโยบายระบบริรัฐาภิบาลดัลบานดาจังดำใบถิ่นนี้ดอลกาแต่ตัวบานเซวาไทยตอมสกปรีบปีมูลฐานสกาภิบาลสาธารณระบบรอดจมูกเนนุสมได้มหาบวรทปไดนิยุรัฐมนตรีกบาลบังฮานเคยยำปีกาจำนายตนวินิยกิจรันดำใบเฟย์อย่างน่าอภิวัตมูลทนมนุษย์ในประเทศจีนจะกัมพูชีรบยืงเอาสมรจบาลรัฐพอลจีพลายปะดำใบถิ่นนี้ดอลกาตรตรงจีประเทศมุ้ยได้ประกอบติดดอยสกดานุปลได้มีนทนเทียนมนุษย์จีกตาสำคัญสำนักมหาวิทยาลัยนิยุรัฐมนตรีกบาลมีนประสานในขนงปิธีสมโพธมันตีเป็ดจิตบาสัมตุมันตีเป็ดเดจูสายกอทมนุษย์ได้อมปีกาอภิวัตมูลทนมนุษย์ในขนงประเทศจีนจากกัมพูชีระบายเยื่อเอาสมัยตะบันคือเตรียมตีกตาปีตีมุ้ยคือมีนสกปรีบล้อตีปีคือตัวตัวบ้านกาอบรมประกอบติดดอยคนผิดให้ในขนมกาสมรจบานในสกมาลพิบลอประสานุคือเตรียมตีดอลกาอภิวัตให้ทารจนาสัมปวนรูปวันเมียนโดยจีมันตีเปจิตดำให้ตีปีคือกาปงรังคนพิบนังกรอมสลัดทว่าวิจิจิเวะระบักกรุเปตดำใบถิ่นนี้ดอลกาปดอลสิวาสกพิบดอลประจีปรวัตประกอบดอยคนพิบประสัตพิบสัมมทวพองไดตุรกีสังเกตจนจิตติกรุปหนึ่งจิตติเมตรัยเงี้ยมกจับอารมณ์การเวทีนโยบายอัตเพียบตีปีระบบฮริรัฐาภิบาลได้บานประกาศได้ใจรุ่ยหายนุเปียป้อนหนึ่งกาบันดาบันดาลจำลิ้นวิจิจิเวหนึ่งไปเจกติดัลยุวชนมกปีครูสากรีกรอหนึ่งงีรงฮานิภัยในตุเตียงปฏิบานประกาศได้เอาอันวัดเจพลกากาลปิดไงตีดับบุญไขวิจิกาชนามปีป้อนมาภัยใบดัลการเวทีนี้หนึ่งร่วมจำนายดัลกาชมรุ่งกาอภิวัตมูลทนมนุษย์สำหรับจำรุ่งปีปฏิกรรมปงเรื่องพีประกูลประเจงเทือกตุ่มเนื้อประกรรมเศรษฐกิจนั่งจำรุ่งกำนันเศรษฐกิจขนมลูกกาบันดอบันดาลจำนิ่งไปใจกติคือจีระเบียบเรียนั่งจีกูดาวจำบองบำพอดมุ้ยในยุทธศาสตร์ปัญจกาวดำนักกาลตีมุ้ยจีปิเซคือกาบันดอบันดาลจำนิ่งวิจิจิเวะนั่งไปใจกติจูนดอลกรมโกดาวดัลจียุวชนมกปีครูซาไกรกรนังครูซางีรงฮันิภัยในตุเตียงประเทศจำนวนมุยกบิปรามเลียนเนะในตามคริสตานอบรมบันดอบันดาลไปเจกตินังวิจิจิเวะด้อยมันบองทลายตุรกีสเนกจนเจติกรุปในเปลนิสมดัชบวฮาบวทปไดในยุรัฐมนตรีในริรัฐาภิบาลกัมพูชีบานอัญเชิญมกดอลวิมีนสันติพิบติสไดกานายกรัฐมนตรีหายในเปิดบันทึกที่นี้สำนักมหาบวรทบดีนายกรัฐมนตรีนั่งอัญเชิญมกดลบรรทุกในการประชุมเป็นองค์คณะรัฐมนตรีในวิมินสันติพิบในเปิดนี้ดังใบปีพิษาฉลองเตลือระบิบระสำคัญจำนวนใบตีมุ้ยคือเปียปวน
ตนังสิกไดเปรียงกลยบายจีดลบบำบัดจมือเอ็ดนังเจริพิบการวิธีเอ็ดสำหรับชนะปีปอนมาภัยใบปีปอนมาภัยปรำใบตีปีคือสิกไดเปรียงการวิธีวินิยกสาธารณะใบชนะรมกลปีปอนมาภัยปรำปีปอนมาภัยปรำปีตีใบคือสิกไดเปรียงอนุกรสไดปิการรีบจอมนังการประพฤติระบบรัฐเลขาธิการท่านอากาศจอซีเวลนี่คือเจริบีบริษัทสำคัญได้นังเตรียมปีพิษาฉลองในขนมกัดประชุมเป็นอังดอมเบียนอัตนี้นี่เวลีปรกนิพองได้ได้ดักน้อมดาวสำนักมหาบวรทับได้ในยุครัฐมนตรีในประเทศจีนจากกัมพูชีเงียบมกจับอารมณ์ถึงนังกาอานวัตก็ได้จีวัฒนาพิบในกาอานวัตการวิธีนโยบายอัตพิบแต่งประมุ่ยจำน้อยประมุ่ยวิสัยระบบฮริรัฐพิบาลได้บานประกาศด่าอ้อยอานวัตการปีเปิลกันลองเต๋อเชียนโจดอลการวิธีที่ใบคือการเฟิร์สทับบันดูปนิยกรรมการวิธีจีดจำนวนสังคมสำหรับครูซากรีกรอนังกรมจุนงีรงครูในขนมครูซากรีกรอนังครูซางีรงฮันดิพัยในขนมครีมินวิบัติเศรษฐกิจนังครีอสันนุคือการเฟิร์สทับบันดูปนิยกรรมการวิธีจีดจำนวนสังคมสำหรับกรมกูดาเตียงนี้คือจีการเวทีมวยได้เมียนและคณะจิกาความตรอความปีดอลกรมคุณได้เตียงนู้หายก็เมียนและคณะกรุ๊ปจรุงชโรยสมาหารณกรรมหนึ่งสวายประวัติกรรมเมียนสระสำคัญในขนมกาตรูตรงสกุมาลพีประจิปรัตจีปิเซในขนมเปลเมียนครูอาสันหรือวิบัติอนุล้อมตามกรอบคันโกลนโยบายชีดความปีสังคมชนะปีปอนดับประมุ่ยปีปอนมาภัยปรำริจรัฐพิบาลบานดาอ้อยอนวัตการวิธีจำนวนสังคมมวยจำนวนดามใบความปีดัลสตรีเมียนปฏิปูกุมาโตจนเมียนปีการพิบไกรกรอตามสหกรมโกลไดนีนีบันทายปีเลยนี้ดำใบชลายตอบแต่นังกรีอาซันริจรัฐพิบาลบันดาอ้อยดำนาการการวิธีชีดจำนวนสังคมปีเซดารูเมียนการวิธีอุปถัมภ์ใส่พระจูนครูซาไกรกรอนังยีรงครูขนองอมลองเปลประโยชน์หนึ่งจมูกโควิดดับประบุนการวิธีอุปถัมภ์ใส่พระกรอยเปลบัดตบตรงตรีทมคือบันบรรจบหายการวิธีอุปถัมภ์ใส่พระจูนดารครูซางีรงฮันดิพัยได้รงครูทุนทงโอดิสาตึกจำนวนดังสมปีปีอติพรณาพองได้ตุรเตสในกิจจนในปีนี้สำนักทบดายนิยุรัฐมนตรีบานอันเจิงดอลสมกรุบอันเจิงตามด่านตุสนาคลำสานดังตัดตะพิบดังสรองโดยต่อเติมบ่าจังยืงไอ้จับเดิมประชุมเป็นองคณะรัฐมนตรีลึกที่ประมุ่ยรบยืนปักนี่อดอมลูกจุ่มติวสมาชิกสมาชิกาในองคณะรัฐมนตรีตมบูอดอมลูกจุ่มติวลูกดักใส่ทั้งอัศจรรย์เมตรีไงดิคือจะเกิดประชุมลึกที่ประมุ่ยในคณะรัฐมนตรีรบยืงปัจจัยมุ่งหนึ่งโจรบีบเรียกชุมชนยอกการดีลึกลายในกิจการสำคัญปีได้ยังกู้อบอสาโตหนึ่งเรียกการจูนคณะรัฐมนตรีก็โดยเชื่อไปเชื่อปรัตย์จำบูรอันปีการบอชนาทปริศพีหนึ่งสกามาเพียบสำคัญรบดีรัฐบาลครองระยะปีประมุ่ยแค่ก็ลองมาดียังกิจการทั้งไงดีก็เมียนการใส่ตัวในบนหนังโจลเบียบเรียอัมพีวัตดาพีเก็บกันทันนิชีปอร์เบียนได้ไปชีพประวัติยึงจังบานจากคืนในครองคาตามผบวยแขกที่รถทาไปบาลยึงบานฟือตะลือกิจการคลาสชีวิตแซ่บแปะพ้อนตะดังกาวัตนาพีบในกาดใจในกุลโยบายอาทิพีบนวิทยากากันลือระบายยึงในครองเยียปีประมาณแค่ดีกิจการสำคัญที่มุ่ยคือการบอชนาทประสิทธิภาพนิติการที่พรำในบ้านประพฤติได้โจกใจในไงที่มาภัยพรำกมเพะชนะปีปอนมาภัยบุญได้เมียนคณะปะบุญโจรวมประกฏไปเจนในเมียนองบอชนาทโจรวมเราดอกไก่สมบูรณ์ขบิบไปสมมุ่ยเพริ่ยและแต่พอดีบ้านบางแห่งยังปีเพียบจ้าตุ่มภายในนโยบายนวัตนาเพียบในการอภิวัตและที่ปิจิตรปไตยในกัมพูชีจุดส่งผลิตยอการนี้อบอสาโตจุดปูจีจุดเดียในการบัชนาว
วีดมไลค์ปูดังออกคนกรุ๊ปเพื่อกี่เปียปอนดังออชีวิตใช้คณะกรรมการรีบจอมการบัญชาการโกโจบอหนึ่งอย่างโทษได้ได้ครบลำดับถนัดในบ้านสักการโจรวมหนึ่งอย่างเอาพฤติการจิตดอสำคัญดีประเปิดเตอร์ดอยรุ่นลุ่นเสรียุติโทษอาหังสาตรับตรึงหนึ่งตำลาพิบกิจการสำคัญที่ปีคือบรรดาสกรรมพิบสำคัญระบอรีรัฐบาลอย่าไปเชื่อมประมวยใครก็ลองมันดีได้รวมเบียนที่บุยการดักเจนในกรรมที่โกนโยบายอัติพิบจำนวนประมวยสำหรับจับดามานวัดพริมในครองชั้นปีปอดมาภัยใบดับใบชลอยตอบเตือนดึงสิ่งใดเตระกาจำใบประจำไทยระบาดเป็นจิตจุนนั่งสังคมชีวิตเศรษฐกิจและชมบ้านดั่งเนติดีในไทยมาภัยบุญไข่ใส่หาชั้นปีปอดมาภัยใบกลองเตยจนไทยนี้ก็สมจุนในวัฒนพิมตื่นเกิดการเกิดดีจิรัตพอลยื่นสำหรับบ้านที่มุ่ยการปงริระบบสันติสุขสังคมหนึ่งมูลนิธิสมัทรสุขาภิบาลการเงียนี้คือจะการเงียดยังทั่วบรรทออปีอนัตมุนบุญหายมาดอนมองนี้ขนมระยะเปลผมบวยขายตะบกดียังบ้านผมรีระบบสันติสุขสังคมหนึ่งมูลนิธิสมัทรสุขาภิบาลตะครบระดับไปเจอประหลัดผมบวยก็มีผมใบลินเนี่ยแต่ขนมนู้มีสมาชิกบอสอสอแต่ระบบกระตับประกันหนึ่งระบบสมาชิกสรบเชียงปีเลียนมวยสายเด็กทีปีมูลนิธิสมทรสำหรับปิจิจนในครัวซาเงยรองหานิภัยจำนวนสายสับปมปนเมินครัวซาสมาหนึ่งมวยเลียนปมใบสายเด็กทีใบมูลนิธิสมทรปิจิจนสำหรับปิจิพรสในครัวซาไกรกรอในยังหาทากรอมวยกรอปีดูมีชัดสับเบิร์นครัวซาได้เบียนปิจิจนปีเลียนปมใบสายเด็กหายยังกบาลปงรีในการกรอบดันดับในระบบสันติสุขสังคมในจูนจะดอกรมประชิดจนในครองเศรษฐกิจคราวประปวนเชียงลำเปิลเนี่ยพองได้ที่ปีการบังการการประดับประดาวิจิตรเวียนในปัจจัยจิตเตดอกจุบจนหมอกปีครัวซาไกรกรอดครัวซางีรองฮานิภัยในตูเตียงปฏิได้กู้ดาวระบอยืมมวยเลียนปรามสายเนี่ยมาดอมาดิคือยืมเบียนจุบจนจำนวนปีเมื่อนผมเปิดป้อนผมใบรอยกางสบูนเนี่ยบานเจ้าชโมโจเรียนขนมนุ่มเมียนมวยเมื่อนปีป้อนปีรอยหกสิบผมใบเนี่ยกำปองตะบานบรรดาปนาลในขนมกำปิศศักษาจำนวนปราบรอยสายสบูนละได้ริรอดท่าวิบาลจึงปลอกาบรรดาปนาลได้อัดกระทไลนึงปลอกท่าวิกาครบไปขายด้วยประเพยผมใบเปิดชัดสับตลาดดับใบจุยบองปนประทับเตียนที่ใบการฟื้นสถาบันธนูปนัยกรรมการปฏิจิตจำนวยสกุมสำหรับครูซาไกรกรกรมจนเงยรองครูในขนมครูซาไกรกรครูซาเงยรองหาดิภัยในกรมเครียมีนวิบัติเศรษฐกิจหนึ่งเครียมีนอสอนโป้กุยงบ้านดั่งเจนในโกกาได้ดอมจะได้ปีกรอบคันการปฏิจิตจำนวยสกุมขนมกระจับครูซาได้จับอนุวัตปีไข่เบซาคำบุตรีหนึ่งจะเจนจีบดาวบดาวปีการปฏิอุปธรรมใส่ประจูนครัวซาไกรกรอหนึ่งเงรองครัวขนมอมลงปีประยุทธ์ประชางกับเงือกโควิดดับปมบุญที่บุญการจำรวนยังเลิกกัมพูชาอภิวัตเศรษฐกิจกระอุปปวนยุบานบังการคณะกรรมการสำรวจสำรวจการอภิวัตเศรษฐกิจกระอุปปวนหนึ่งกัมพูชาเรียบจำภายในการสกังพิบพร้อมแต่งยนต์กาประมูลต้นในจมูกเพื่อกีเปียปอนดับใบกำนัดนังเวดดับไล่จมูกละทานในต้นในเปียปอนหนึ่งเศรษฐกิจกลายประปอนบนหนึ่งเชียนตลอดกาพิวัตประปอนช่วยช่วยเปียปอนหนึ่งเศรษฐกิจกลายประปอนเดือนนี้ในปีขมุกดับใบยื่นกำนัดอ้อยมาในกูดาวจะมาล้อได้บองปอนได้ยื่นไอจุยจะแสดงแต่มาดองในครองเศรษฐกิจกลายประปอนที่พรำการรีบจอมยนต์กาสำรับสำรูลหนึ่งกรรมวิธีแรงปฏิทินสำดาวเลือกสู้ผลิตกรรมโรคทิพซาหนึ่งระซาลุมหนึ่งทลายกสิพอลสำคัญสำคัญขนมกบฏสอมรุมเปียปวนหนึ่งการวิธีอาติเพียบที่ยังบานบังการกรมกายกีจมร้องสำรอบสำรวจใส่ชวะดำไหลผลัดผลกสิกรรมหนึ่งบานเรียบจอมยุนกาหนึ่งนิตะวิธีบัญชัยเด็กปราบพระทวิกาและขั้นดำไรอันเดียหนึ่งยุนกานิตะวิธีสองตลอดตีประมุ่ยการดับปงรีมันเตรย์ปัจจัยกติกาสิกรรมหนึ่งครองกรุบคมสกัดได้เมียนสกรรมมาเพียบกสกรรมในตุ่แตงปฏิ
ต่เลือกการยินดียื่นบานอนุวัตชกใจในจุดเหียนมวยคือการประลองเชื้อเรื่องมนตรีปัจจัยกิจกรรมจำนวนปีร้อยห้าสิบเดียหนึ่งบานดักปงรีจุดเหียนดำบงนตามบรรดาคุมการไปจุดดูในตุเตียงปฏิหายยื่นกระปงกำนัดกู้ได้ผมใบรอยคุมสังกัดเตี้ยสำหรับจุดเหียนปีในไข่เมษาชั่นปีปอนมาไปบุตรเดกราบปีก็อยู่ใบอาทิพย์ประปุยจบโดยดีรีรอดหาไปบาลทำไมกอบบ้านประกาศดักเจนในวิทยาการกันลือจำนวนปรำดำใบจำรุ่งบางการระเบือนบรรทายเลือกกิจการกำนายตำรวจบุยจำนวนขนมโกลด้ากายลมอดึกชิ้นตะกอสร้างสมัติเพียบหนึ่งยุทธนาการสถาบันระบวมพร้อมแต่งแต่นี้อ้อยบ้านในประปอนรัฐบาลสาธารณบุยประกอบโดยเจ้าประเพียบหนึ่งสมัติกรรมนครมิเทียนกันเลือกแต่งปราบดูมิเทียนกันเลือกที่บุยคือการกำนายตำรวจวิสัยรัฐบาลสาธารณะนครมิเปย์ประบุยใครดีอยู่บ้านฟื้นกิจการบุยจุดด่วนนครมิดูที่บุยคือบ้านเชื้อเรื่องมันไตรฤกษ์การตามนิติวิธีทำไมและบ้านเชนอานุกรดดักอ้อยอานุวัตยิมนิติปฏิบัติ SOP ได้ไปการเชื้อเรื่องมันไตรฤกษ์การสิบวันนครมิกูดาวกายลมอปปอนเชื้อเรื่องมันไตรได้ยื่นบ้านฟื้นกิจการประลองเชื่อเรื่องบอมปิงกรอบคันต่ออายกระทรวงสถาบันบุญจุดดูนโดยจุกจีโดยทันทีในเพียบตรมตรึประเสริฐเพียบดำลาเพียบจุดติดทอเนี่ยแจ้งจบที่ปียังบ้านเรื่องกระปงเรียบจำสิ่งใดนายน้อมสิ่งใดปีกาเป็นนิดลางไว้หนึ่งวิเพียบบุกีหนึ่งปฏิบัติการีกาปฏิบัติการรัฐบาลสาธารณะในครั้งโกลดาวิสพุทธโรคกาปกเรื่องสมัติเพียบหนึ่งสมัติกรรมสถาบันที่ใบบานในกระปงเรียบจอมประโบลต้นในเปียปวดหนึ่งประปอนเลือกตั้งจัดความโตรสมัติกรรมหนึ่งตามกระทรวงสถาบันหนึ่งรัฐบาลถนัดกรอบจีนหนึ่งครองกู้ดาวชุบตัวโรคกาไก่ลมอประปอนเลือกตั้งจัดความโตรสมัติกรรมหนึ่งที่บุญกระปงเรียบจอมสิ่งใดเปลี่ยนภายการชนะปีปอนมาไปบุญมาไปผมใบสำหรับกาอนุวัตวิเทียนกากลือครองกายตมรงวิสัยรัฐบาลสาธารณะวิธีการลุติปีคือการกายตบรงวิสัยอบรมจมพวกกายกันดียังบ้านที่บุยบังการคณะกรรมการจิตจมรงการอภิวัตวิธีการลุกเข้าวิสัยอบรมคณะตบรงวิสัยอบรมหนึ่งเลขาธิการทานคณะกรรมการกายตบรงวิสัยอบรมที่ปียังบ้านรีบจำกรมการเงินหนึ่งกับปุ่งอันวัดในแต่วิธีเชื่อเรื่องสลายเรียนโกดังจมดวนหาศพกำรัฐประทอมศึกษาในตามบรรดาฤทธิ์จดีแค่จุดโดนประบุนสำหรับการวัดจุดเฮียนตะบงโดยพระเอาเลือกการวิธีกล่าวมองศึกษาจุดโดนปีบ่าวบรรทายรูมเมียนวินัยไซลทอจริยาทอการยิสมาจัดสะกุมการโจรุ่มปีสะกุมหนึ่งวัดอารามจุดส่งไปเจาะทางการชื่อเรื่องมูลฐานได้จับประเด็นปีประทอมศึกษานี้คือสัตว์ในกรงกู้ได้ในกรงภายในการในการปกเรื่องปีธนามาไต่โหลดอธนาที่ดับปีได้จิมูลฐานปัจจัยยืงได้สาตุมห้มถมเชียงบ่เมินสลายยืงจับดำปีกำรัดได้จีมูลฐานคือปัทอมศึกษาแต่ปดองได้ยืงจับดำอนุวัตกำรุงจุมเฮียนดมบุ๋มจุมดวนหาสับปัทอมศึกษาที่ใบยืงกำปองเตรียมเรียบจอมประกาศอ่อยอนุวัตจิมพลกาในปีฉับฉับคำปกติในขนมกาอนุวัตจับรามอนุวัตกบรูดีวิธีการลึกที่ใบคือการกำหนดตำรวจวิสัยสกขาปิบาได้ไปดาวถึงการปุ่งรึงในเซวาในมณฑลสกปรีเป็นปักไอสโลกก็โดยที่วิสัยสกขาปิบาจึงภายในเซมเซนต์ในวิสัยสกขาปิบาจึงนึกครองกิจการกันดิในครอบครัวบุยใครดิยังบ้านที่บุยบังการคณะกรรมการชี้จุดรุ่ยการวัดวิเทียนการกันลึกครอบวิสัยสกาพิบาลที่ปีกับปงทฟื้นปัจจุบันเพียบบุกกระลึกสกาพิบาลในตามมณฑลสกปรีมันตีเป็ดบางไอ้กับรัดบุยดังมันตีเป็ดบางไอ้กับรัดปีขนมโกดังกับน็อตดังรายการบรรทัยสำหรับการเจริญรื้อนั่งปงเรียดังใบธนีเซวามาเผยบุญมองเลยมาเผยบุญมองนั่งปมเปิดไกลหรือขนมวยซาปดาจูนปิจิปรันหนึ่งที่ใบกำปองเรียบจอมแผนการจำนายหนึ่งโกดาคุดกงอาสดหนึ่งซ้อมพระยาปาริกาจับใบสำหรับมณฑลสกปรีรวมแต่งปินิดลัตเพียบหนึ่งครองกาบังการในถนามจำใบบุญจุดดุลโดยเจตนาม
ลือชิมจิดาทีบุญวิทยานการกันลึกแกะปอนตนังโกนโยบายภูมิคมเมียนสวัสดิพิมได้จิกิจการสำคัญปุ้ยระบายืงให้ขนมมาลองขนมปุ้ยไข่ดิที่ปุ้ยยืมบานรีบจอมกายสำรู้ราชนาสมปวนอัญญาทอจิตประโยชน์ประชังเขมือกระยิดได้เบียนประกุลรีบจอมกำรัดอุปะประโยชน์ใบบุญรูปบุญสถาบันในโครงการโจรูการประโยชน์ประชังจมือประชังหนึ่งปัญหากรุงจีนที่ได้จีอาติพิบจำบองระบอบอยู่นั่งกิจไว้ได้จีการจองบานระบอบกิจปรัดแต่ใบทะเลได้เป็นสถิพิบนั่งจมรุ่ยปุกกาสมกสมัยนั่งทมได้ยังใจปลายงานจัดอักปุกนกาทรูที่ปีบ้านดักเจนในแผ่นกายุติเนกาประยุทธ์ประชังจุกรุงยินเข้าฉบับเลือกที่ประมูลนั่งบังการคณะบัญชีกาอนุวัตยุติกาที่ใบบานดะเจนบอดบัญชีโซนมุยบอบอจดไงที่มาเพย์ไข่กบเพี้ยชนำปีปอนมาเพย์บุญได้จะบอดบัญชีได้คาดสำหรับประยุทธ์ประชังการปราบปรามเครื่องยินในขณะตามกระทรวงสถาบันทรัชีดรัฐบาลกราบชีดหนึ่งกองกำลังปราบวุฒิครุบประเพณอยู่บ้านจัดวิทยาการบรรจบมุกตับใดดึงบานบันไดเจ็บปีกรอบคันได้เขียนการเลือกเลยจุปวงมันตรีดิจการซิวิลมันตรีนกอบาลชีดหนึ่งยุทินพร้อมแต่บันไดจอบกิจสัญญาได้เติมบานรถคืนทาเบียนกาปราพระหรือเบียนกาแปะปอนหนึ่งกรุงยืนกรอฉบับหนึ่งติพรำบานบรรจบกาปลาละยาบานละใบซองสำนางทำไมหนึ่งบัตรตีตั้งละใบซองสำนางในตามบูรธานได้เขียนละยาบานให้บานประชุมเป็นนัดวิ่งดำไหลดำไปช่วยการสำไรหรือกู้การกรุบกรองระบายซองสำนางนี่ดำไปกับอริยเรียลดาเนตามมูลฐานที่ปรามวิธีการกันเลือกขนมกาปกเริงหนึ่งเลือกกระปุกกดพิบดึงไปสัตว์พิบในประปอนจุดติดทอกิจการนี้ยังบานที่บุยบังการอัญญาทอจิตดอสไรวิวิทกราวประปอนตลากาที่ปียุทธนาการจุบดวนปีตรบานดะเจงตีบุยยุทธนาการจุบรุ่งนับเป็นเลื่อนกาดอสไรหรือกระไดในตามตลาดกาตีปียุทธนาการตรวจเป็นดัดตึกดอสไรเพียบมันบอกกระไดในตามตลาดกาตีใบการเรียบจอมลางไว้เนื้อกระดักกรรมธิการดักนอมกาแก่ถูกลงไปใส่ยุติโทเดินตีบุญกาบังการกระดักกรรมธิการดักนอมกาแก่ถูกลงฉบับต้นต้นหนึ่งนี้รีรอทาบาลกับปุ้งแต่บานนึงกระปุ่งเพื่อการยังสกรรมในโครงการเลือกกระปุ่งปริยากะในการเลือกตัดจิตวินิยมดำใบจุ่มรุ่งดำบังการสกรรมอภิเษกเศรษฐกิจพร้อมแต่งบังการกาเกียเจ้าใจรูปเฉพาะตัวก็โดยจิตธนาเรื่องนอมยืนจิตจราอันแต่งธนาจีนกรามจีนกบาลจูประจุนั่งประสัยแต่ตรงจะบวยวิสัยไอกจุนจิตจราอันแต่งครุ่งในกลางประเทศตั้งปีนี้รัฐบาลจะบานประกาศกบาลสังเกตเคยท้าวินิยมกันบาร์ติพิจารณาบานเคยสักดาดุปลระบอบกัมพูชีหรือเมียนจำนาปรอมโครงการมกนาตุนในกัมพูชียืมผ่องได้ในขนมใดดิเขียงกระส่งบัญเชจูนอัมพีวัฒนาพิบในกิจการกิติฟรูเขียงบานเคยถ้าเบียนการสอบใจปุยจุดดูนก็ไหลคลาสกับเบียนการงื้อสกอกลายคลาสกับเมียนจะเชิงเมาจิกาจมอ้อดื้อดองแต่ชมแตงแต่พระพี่ยืดดาวแต่มอยกระโดดเชื่อสถาบันแต่อ้อพี่ได้คือพี่พระดาวตื่นลือเอาไว้คือพระดาวตื่นลือกู้ดาวทมบพดในโครงการจุบรุ่งเศรษฐกิจนำบังการการยีจูนไปเจอประวัติบ่อยยิ่งชมตัวตัวสกอลท่าสถานในพิบเศรษฐกิจบ่อยยิ่งมันแมนหล่ออัดช็อคนุตีการบังการการจูบประสัยจะตรงในขนมวิสัยไอกิจุนยืมมันบัญเชตากรุบรูปกรุบปฏิกรุบกรอบหดวิญญาณได้ยืมตะจูบก็ต้องมองดักตุนดูตีหายยืมก็ตะตัวสกอลท่านเนี่ยเรามาดักตุนมันไอจูบมวยไงเจงดูตีมันไอท่ากาจับอารมณ์ไอ้เหล่านั้นเชิงโรงจักรใบปอนเลียนผลัดกองล้านหรือบุ้ยก็ผลัดมอเตอร์ผลัดรถยนต์เดินติดดินุตีปัตย์ไว้ในช่องจ้องเป็นเชี่ย
ฮะดิคือพระไหจีไอ้มกปีกาสไรชิริโอปอร์เบียนมันบ้านกรุบจุกจุ้ยหรือโยปอร์เบียนมันจอมกันไหลแต่ไอ้ฝอยบอบโอนเมียนกะงื่นฉงแต่เฮ็ดไอ้บ้านจะคืนโยรอมตรีเตอร์ขับกระจูบใต้วิสัยไอ้กิจจุนจูบกระพนโจร่วมในครองเวติกาสาธิรดาสภาพเป็นได้ยืงฝึกกิจการบอมโอนข่าววิสัยไอ้กิจจุนฝึกการจราจรแต่เลือกกิจการที่ให้ได้ก็สงัดชึ่งคืนแต่กรมหุ่นโรงจักรบัดเฟียนี่หายได้ชี้ปัญหาในช่วงสมจังไปเชื่ออมปีวัฒนาพิบผมวยไข่ได้จูนไปเชื่อประหลัดยื่นไอ้บ้านชีพธาปัญหาวิทยุได้เมายื่นมันไอ้มันเนี่ยเมายื่นตัวโยธยำตัวตัวในปีนหอดูการยื่นบาปีนหอเสียมเรียบไอ้ดำวงใส่สัตว์ตัวที่ยื่นมันไอ้ตัวตัวคณะปฏิพูวิสัยไอ้กิจจุนเมาปีอรบตัวสอบสายตัวให้กบุญโดยเนี่ยกีฬากอบานไปได้บีมาไปกราวดูที่จังไอ้จะป้อนเบียนคลาบองโฟนเหมือนบานจังบาสินที่ยื่นจ้องบานป้อนเบียนพุทธให้ชมกฤษฐานที่คือเจียวไว้ได้ไปเจียวปลอดยื่นจ้องบานได้แต่รีรอทาวิบาลคือทั่วกายี่ตะกอที่ตาบานและตะพอลไอ้ตาวิบาลช้อนคือบุ้ยกับบานไอ้บอกจุนช่ำส่งไปเจอใช่ถ้าบะยืงจ้องบ้านปอระเบียนปีการวินิยมแต่ใช้ปีซีดีซีบะยืงจ้องดังปอระเบียนปีตุ่มหงเป็นกิจกรรมยังต้องใช้เมื่อตั้งแต่ในปีกระทรวงเป็นกิจกรรมบะยืงจ้องดังถ้าจำนวนตัวริมาสกมายประมาณแต่ใช้ตั้งแต่ในปีกระทรวงเทศจอบะยืงมันอายในปีปอนกะโลในกราบตีในอเมริกในฝรั่งในไอคอนแต่เมื่อปอระเบียนขึ้นหัดกาบุยหรือบุยมันอายเมกนุก็ถ้าประกาศในการสันติธาตุตีให้ไปเชื่อประวัติยังยำสมไอ้เบียนกาเกาะขนาดแต่ไว้ได้รีรอท้าพิบัติให้การไปเชื่อยังก็เชื่อกูได้ในการแต่ตีบุญได้บนแบนคืออดเป็นสองตุตีจึงยำสมเป็นเชื่อให้สมจูนปอร์เบียนเปียปอนเตอร์นึงกิจการตนในมวยจุดดุนจูนไปเชื่อประวัติบ่อยยังตีมวยนึกน้องอยากเป็นปุบวยใครเด็ดได้กึดปีแค่กันยาชนะปีปอนมาเผยใบเราดอกแค่กุมเพะชนะปีปอนมาเผยบุญยังกึดไต่ปีเปเวลีได้รีรอทาบิบาทไว้บานกาตุลตาวัตนาเพียบอย่างน่ะจิมวยเปะปอนแต่นึงกุมโรงทำไมนึงกุมโรงปงริผลิตกรรมนครองกัมพูชีนครองระยะเปย์ปุบวยแค่ดีมีนกุมโรงเชียงมาร้อยเจ็ดสับบันเจเล็กจอมคือ173กรมรงบ้านจ่อบัญชีวินิยกใน CDC เปียถ้าจ่อบัญชีวินิยกนี่คือมันแม่นกรอนตะเกปรับถ้าจองเบาดูติการได้ខ្ញុំទៅជួបឋានៈដឹកនាំយើងក្រសួងស្ថាប័នទៅជួបវិស័យឯកជននៅក្រៅរាប់រយរាប់ពាន់ក្រុមហ៊ុនមួយចំនួនរាប់រយបានមកកម្ពុជាខ្ញុំបានទទួលនៅគណៈប្រតិភូវិនិយោគពីអឺរ៉ុបពីអាមេរិកពីជប៉ុនពីបណ្ដាប្រទេសមួយចំនួនពីចិនក្នុងលក្ខណៈឯកជនដែលជួបខ្ញុំរួមទាំងក្រុមហ៊ុនជាច្រើនដែលមកបញ្ជួបខ្ញុំតែជួបជាមួយនឹង CDC ជួបជាមួយអីទៀតក្នុងចំណោមអ្នកដែលមករាប់រយនេះគឺមានមួយចំនួនបានសម្រេចចិត្តថាយើងអត់តន់យកកម្ពុជាទេប៉ុន្តែក៏មានមួយចំនួនបានរើសទៅកម្ពុជាហើយឈានទៅដល់ការដាក់ចុះរៀបចំគម្រោងផែនការវិនិយោគចឹងខ្ញុំចង់បញ្ជាក់ថា173គម្រោងនេះគឺជាអ្នកដែលបានសម្រេចចិត្តដាក់ចុះឈ្មោះចុះបញ្ជីការនឹងបានការអនុញ្ញាតហើយចុះបញ្ជីការហើយការអនុញ្ញាតនៅកម្ពុជាខុសពីបណ្ដាប្រទេសមួយចំនួនគម្រោងដែលបានចុះបញ្ជីការនៅទីនេះគឺមានលក្ខខណ្ឌមួយចំនួនមុននឹងយើងអនុញ្ញាតផ្ដល់នៅអនុម័តគឺត្រូវមានឯកសារគ្រប់គ្រាន់រួមទាំងមានទីតាំងដីបើមានដីផ្ទាល់ឬមួយក៏ជួលដីបានន័យថាបច្ចៈភាពច្បាស់លាស់ហើយអញ្ចឹងភាកច្រើននៃការចោះគម្រោងនេះគឺគាត់បាននឹងគ្រោះអនុវត្តគម្រោងនេះអញ្ចឹងនៅក្នុង6ខែនេះគម្រោងទុនជា173គម្រោងហើយទុនវិនិយោគ4150លានដុល្លារក្នុង173នេះគឺគ្រោងវិនិយោគនឹងដាក់ទុនជាង4000លានដុល្លារអាចចូលថាចុះនៅណាក្រុមហ៊ុនមិនអាចបង្កើតប្រយុទ្ធទេប៉ុន្តែ
ตามขนมผมมวยใครนี่ได้กวาดจับรอมเมาโจชมัวโจบัญชีสักซาสำหรับจิตถ่ายเรื่องกัมพูชีจีเจงเรื่องปฏิเสธเจียงบุญปอนเลียนตลาดได้บานสำหรับจิตเมาจึงเฮยหากครองนู้คือรัฐเพียบประกาศการเงียบบานรับผมเปิลมืนผมเปิลปอนไกลแต่ครองกบรูงรับผมเปิลมืนเอามาร้อยจิตสบายกบรูดีแต่งวินิยุกขนมสกแต่งกระสกแต่งวินิยุกทำไมแต่งวินิยุกปุ่งริปุ่งริกก็โดยเชื่อการวินิยุกทำไมได้บันไดถากวัดฟื้นเดือดหายโดยเชื่อรู้แก่กองลาดูบวชได้บ้านดักต้นรอบรอยเลี้ยนก็สมราชจะไทยมารอยปีรอยเลี้ยนไทยติดขนมฉลามนี่ถึงฉลามกร้อยดำใบปุ่งริกการนอมเชิงรอบเลี้ยนครอบประกาศการเงียบไทยติดรวมจากการวินิยุกมาทำไมพองได้ไอ้การวิจัยนี่ขนมวิสัยกษตรกรรมกษตรอุตสาหกรรมอุตสาหกรรมที่จะให้ทารจราสมพวนหนึ่งเศรษฐีไอ้ประพบในการวิจัยนี่คือมกเมียนประเทศจีนสังหาบุรีอเมริกาเกาหลีกัตบุงในกัมพูชีครูไหนปีเวียดนามปีไทยปีบรูเน่ปีสวีเดนปีแคนาดาปีญี่ปุ่นนั่งประเทศจีนจราติดจังในครองระยะเวลาบุยคายดิยึดดาวเตะบุยบนแบนมอกชอลติก็มากู้ซ้อมให้นักเมียนการไปเชื่อในครองเปย์คำบุกนี้คือเมียนคณะประดิษฐ์ผู้วิทยุกันกรีคัตบุกต้องบ่าวให้นักขายปรามนี้ชมหนึ่งตื้อกรีคัตบุกดำไปแต่สนักเกตเพลกาตามการช่วยนบอไอ้ดอมประเทศนี้ทำได้ยืนยืนหนึ่งจิตใจขณีดำไปจมรุ่งกาวิทยุปไทยปีกรีคัตบุกต้องได้มันจะไปเข้มจูประเทศก้อยกากบานลึกในโครงการวิทยุนั่งจมรุ่งวิสัยไอคิจุนนี่ปอดได้นี่คือเชื่อไว้ได้ชมส่งไปเชื่อนี่คือเชื่อกำร้องจอชบุในโครงซีดีซีปั้นแต่แล้วบ่อยยืมมือเปียปอนต์ตัวนึงสักครีได้บานเลยแต่จอในโครงซีดีซีแต่ปัญบาจอในซีดีซีประพบปีกระทรวงการเงินโครงระยะปีประบวยแข่ดีปีทั้งไงที่สามสมุยใครผมไปชนะปีปอนมาไปไปดอลมาไปผมบ้วนใครปีชนะปีปอนมาไปไปรุ่งแกสะเครียสรบหลายบ้านบางทำไมคือเมียนใบปอนใบร้อยดับใบขนมนุขนมวิสัยกัดเด้มาร้อยหกสิบบุญรุ่งแกประกาศการเงียบปรำเมินปีปอนปรำร้อยการสมเปกลายหนึ่งรุ่งสะเครียกลายปีวิสัยกัดเด้เมียนใบปอนมาร้อยสายสมบูรณ์เมียนโต้เมียนทองได้ประกาศการยื้อชื่อปีเมินบุญปอนผมบุญร้อยดับปีเนี่ยสรุปคือผมเปิลเมินผมเปิลปอนปีร้อยผมบุญเนี่ยได้บ้านประกาศการยื้อทำไมจะบุญดึงสักเรียกใบปอนใบร้อยดับใบประเดี๋ยวประเทศยืมชื่อประเทศได้ประกาศทีมสาสไรกรมหุ่นบางเถื่อนกูไปใจเมียนกรมหุ่นบางดาวกรมหุ่นบางอารมณ์ในประเทศหน้าก็เบียดได้ยืงรถมันอายตันเดียถ้าเอาแต่กรมพลมวยบางรถเถื่อนใต้ตันเดียอ่อยดาวดูที่ทีปซาสไรจะเบียดการประกวดไปเจงจังประกอบจะเบียนกรมพลได้บัดเถี่ยกรมพลได้ประราชัยบรรจุเฉยกลายคลาห้างมวยบางมันลมเน็บเซย์เมาเซย์ย่อกีบางดาจังเชื่อกันตาเชื่อสดายให้เขียวมันปะได้ใช้ได้เมียนไซด์เด็กครองเฟซบุ๊กได้ทายืงอดเวียนโรงชะได้บรรทุกที่ปัญไตคอมพลีทมือโรงชะได้บ่าวพอกที่ฮอชิอัสได้บ่าวยืงตัวยกฟอร์เบียนแต่ปีเรื่องโรงชะ YW Garmin นักขันตะเก้าได้ตะแก่ก็รุดไปเชื่อกรรมกรประบาดเนี่ยได้บานบัดกาเกียให้บ่าวยืงมือตาจุรุ่งดังถากกรรมไปเชื่อเคยตะบัดอดเบียดบ่าวบางยืดดักกำราเมื่อตาดึงยืนคืนแต่ดึงปัตย์ไต่คอมพลีทท่าเปลได้โรงจักรที่บัดโรงจักรเลยกบายกบายดูมาจับดวนกับปงควักกรรมก่อโรงจักรบางทบไปพองเนื้อเปลได้กรมการเงินกับกรมการเงินตัดสายดับใบกึศกู้เปียถ้าไปย่อจูดบองปนปิจิปรัตก็มกระบอลนี่ NEA บางยืดกับบ้านเรียบจอมพเนจรจีดมกระบอจอมชั่วโมงพเนจรจีดมกระบอบ่อยืงคือบ้านดักลานมุ้ยเนื้อกระไรดูดับใบชั่วโอกาสที่ไอ้บอมโอนเพลียมจังกากองวอลหนึ่งกายกจิตตกดักระบอบอมโอนเป
ประชาประวัติในตู้เตียงประเทศคือเชื่อของวอลล์หรือว่ารีดราทาบาลได้ยื่นดักตื้อดาวกาประกาศการยื้อหนึ่งการจบลงเศรษฐกิจจีกิจการถมจังช่องส้มอำเภอเดียวไอ้บอมป์อุ่นได้จ้องดังชื่อชาวปุ่นประกาศปีสตาร์ดเพียบเศรษฐกิจในกัมพูชีส่งสวัยโรคไอ้กรุบชุกชุยมันหนึ่งสับสายบางยื่นจ้องมือกลายมนุษย์อู่อ๋อตัวมือกลายซาหรือมวยกลายกิจุบเลี้ยงก้มตัวมือกลายกิจสมาธิสงัดหอยบางยื่นจ้องมือกลายการเงียบประกาศตัวสู้กลายมุกระบอกที่พนักงานจีนมุกระบอกตาประกาศการเงียบประบาดก้มตัวมือกลายหงจะบัดได้อดการกี้ให้ตัวมือครุบกลายดังท่าเปลี่ยนบัดเปลี่ยนบ่าจังเอาไว้ได้ช่องจูนตัวดาวบองโอนไปเชียร์ปรัดดิคือเชียร์สถานอภิบกาวิวัฒน์มวยจุ่มโดนเปียป้อนตัวหนึ่งกาเตะตรงวิดีโอเตะตรงตัวหนึ่งกาบังการกาหนีนั่งกิจการเงียบเซ็งเซ็งจูนไปเชียร์ปรัดระบายยืนหากขนมลูกตุ่มโฮมเป็นนิจกรรมผมมวยใครจงคอยยังน้อมเชิงดับมวยป้อนดับมวยก็เบี้ยผมใบป้อนเลียนดาราจัดดับปีป้อนเลียนมาเกิดปีแค่ผมบุญชนะปีปอนมาไปใบเหล่าดอกไข่ปีชนะปีปอนมาไปบุญตุ่มโฮมนี่มาเปรียบเทียบปีระยะเปลี่ยนจะได้มาชนะเตอร์ปีแค่ผมบุญชนะปีปอนมาไปปีเหล่าดอกไข่ปีชนะปีปอนมาไปใบชนะเตอร์นู่ก็ยืมน้อมเจ๊งดับปอนเลียนมาเกิดปีก้ากำเนิดเปรียบเทียบระยะเปลี่ยนจะได้ชนะนี่ยืมก้านจึงมาปอนผมบุญรอยเลียนเบียดหมดปอนผมบุญรอยเลียนดลานในการน้อมเชิงสมาร์ตดับประบุยกิบิฮาสมเปิลเพริโรยเชิงสมตุในเศรษฐกิจจะบ่อยยืงมีการการหลังว่าเชิงนี่กรอนแต่จะจุ่งปีในเศรษฐกิจตะเคียวมันส่งตัวเรียลตัวดอกวิสัยเซมซีทีนุตีว่ากาศกรรมไอเซมซีก็มีการน้อมเชิงการลาจาแต่ยืงปฏิใจตะลึกเกิดการกันนี้เก็บสมสังแคบคลายเปียปอนตัวหนึ่งกิจการนี้นั่งสถานอภิบเศรษฐกิจบุญจำนวนไอตะลึกต้นในเจ้าสไนดับใบจูนลูกเอาปูไปบอกโอ้ไปชิบโปรดยืดได้กับปูตัดนาดิก็โดยจะจูนตลอดสถาบันระบายยืดถนัดดักน้อมมันเตรียมระบายยืดถนัดเช็ดกรามพิษได้โจรวงไปจูนตามสูบนี้ได้อาใจตรงไหลประต่ออันปีสถาดับเพียบจะได้ในเศรษฐกิจระบายยืดเราอย่าไปประมุ่ยไข่มาเอาไว้ได้สำคัญการโยกจะต้องคือรัฐพอลเดือดเลยได้เด็กชมตายตายดีใจให้เอาไว้เด็กชมเรียบร้อยนี่คือต้นอันนี้จะได้ให้เปิดประกอบเป็นแบนประกาศนุติหรือบ่อยก็เธอสัปปะนิมิตล้างดำใบผู้พ่อนุติให้นิจูนดำใบปจิปรอดบานชรีบทบาทดังในขนมในนี้ดำใบสักดาหนุปลนึ่งจำนาปรอมจังนุคลายตจิกาปิดก็เขยมส้มเอาหนึ่งบรรทออจมรุ่งในสันตุในกาเตะตีนบักการในเศรษฐกิจระบอบยืงประธานเตียนนู้คือรีดอทาบิบาเตอร์เมียนกาโจรูมปีกรุบแตกออที่บุยกระทรวงสถาบันเบียสบัตเกจบรรทออทนีในเพียบไอเพียกอตกจัดบาน predictability ดำลาเพียบ transparency หนึ่งเพียบตกจัดบาน reliability ในการอนุวัติโกลิโอบายดังวิธีระกาได้บานดาเจงជាបន្តបន្តទំនាក់ទំនងនឹងធ្វើការងារក្នុងស្មារតីបរិសកម្មជាមួយបណ្ដាក្រុមហ៊ុនដែលមានចំណាប់អារម្មណ៍ទាំងនោះនឹងទី2ក្រសួងស្ថាប័នមានសមត្ថកិច្ចបន្តតាមដាននិងរាយការណ៍ឲ្យបានជាប់ជាប្រចាំនឹងធ្វើការជាមួយវិស័យឯកជនឲ្យបានទៀងទាត់ព្រមទាំងលើកជាដំណោះស្រាយជាក់ស្ដែងឲ្យបានទាន់ពេលវេលាទាំងឲ្យចេញជាលទ្ធផលទាំងតាមយន្តការដែលមានស្រាប់យើងមានបង្កើតនយន្តការនៅវេទិកាវិស័យឯកជនជាមួយប្រមុខរដ្ឋាភិបាលក៏ដូចជាមានក្រុមការងារដើម្បីធ្វើការងារផ្ទាល់ហើយក្រៅពីនោះយើងមានវេទិកាជាមួយបណ្ដាប្រទេសជាច្រើនជាមួយនឹងសហគ្រិននៃបណ្ដាប្រទេសមួយចំនួនដូចជាជាមួយជប៉ុនហើយយើងបង្កើតជាមួយអាមេរិកថែមទៀតមួយឆ្នាំពីរដងដើម្បីពិគ្រោះនិងពិនិត្យមើលការអនុវត្តតើមានបញ្ហាណាដែលយើងត្រូវដោះស្រាយបន្ថែមទៀតព្រោះធម្មតានៅក្នុងផែនការពេលដែលអនុវត្តគឺអាចមានបញ្ហាប្រឈមដែលត្រូវចាំបាច់ទៅមានយន្តការនេះហើយរដ្ឋាភិបាលក៏កំពុងបង្កើតគិតពិចារណាក្នុងការវិតម្លៃនិងកែសម្រួលឬបំពេញបន្ថែមនៅសមត្ថភាពនៅក្នុងការដោះស្រាយបញ្ហាជាចន្ទ្រៃ
นำไปตามด้านตุลปฏิบัติดอสไรจิบตอนตะลือกาแต่ป้อนตะนึกปัญหาได้วิธีจบกันอาจูบแต่ให้กันโดยเชื่อนำไปสำรวจหนึ่งการเพียบแต่ตีนระบายยืนมันหนึ่งบรรจุโจลตะดอลบีบระที่บุยดีจังนักน้องในนี้ชมกระสมออกกุฎาจูนตะดอลมันตรัยถนัดดังนองอันยาโทมูลฐานถนัดจีดถนัดกรามจีดกระโดดจีดไปจีดพรอดนังวิสัยไอกระจุนองค์การสังคมสิเวิลแต่งอ้อได้บ้านร่วมคดีจีบวยดีรัฐบาลขนองเหยียบไปประมวยใครดิดำใบดั่งเจงนักโกนโยบายอานุวัตนักโกนโยบายเซ็งเซ็งกระโดดจีจุ่มรุ่งนักกำนันเศรษฐกิจที่นี้สอกซันเดพิบสเตเดพิบนังกาบิวัดขนองเหยียบไปประมวยใครมาดิอายุนั้นมันต่อการพลายญาจะบ่อยยืมนักน้องกาช่วยอย่างหน้าเอาสมัติพอจะแสดงจูนไปเชื่อประวัติหนึ่งการอ่านวัดนักโกนโยบายได้บานดัดเจนนี่เอาบานดอยประสบผิดนำใบจูนไปเชื่อประวัติบ่อยยืมจังในพลายที่บุยดิคือเข้มส่งไปจบแต่ปัจจัยมุ่งหนึ่งเชียนโจลตอนระเบียบระที่บุยในการประชุมยืมเข้มส่งเอาวงโอนสาพอร์เวนยืมไปจบไลฟ์ตรงนี้ในการเรียกการในสถานพิบตุตุได้บางจูนไปจีบรอดยืมบานเฉลี่ยแล้วโจลดอกขนมลูกๆใส่ตุ